내가 감히 누군 줄 알고 있던 짓을 다시 만나면 감당할 수 있겠느냐? 댁네 개라도 되려면 제가 되겠습니다! 야! 저 일로 아냐! 지저 전 없이요! 같은 실수라도 하는 말에는 목숨 부지하기 힘들지. 뭐를 만든다고요? 고자! 안 돼요! 절대 못해요 내신은! 야! 야! 그쪽은 너 없니 봐? 너 여기 자연당이 산다는 귀신입니까? 내가 여인의 몸을 못 알아볼 것 같으냐? 진짜 뇌관이 맞소? 가짜뇌관도 있답니까? 신체검사를 실시하겠다! 이놈을 당장 의금부로 끌고 가라! 반갑다. 멍멍하 나 셰프 이렇게 감사합니다.